บายดี มาพ้อกับบ่าวน้อยสาวลุง มา มา มากินข้าวแลงนำกันคือเก่าพี่น้อง บรรยากาศตอนแลงตอนนี้ก็ 6 โมงเนาะ สาวลุงเฮ็ดพันเมี่ยงปลากินเนาะพี่น้อง พันปลา พันเมี่ยงปลาตัวใหญ่ๆ กินพี่น้อง น้ำแจ่ว น้ำแจ่วเขียบหมูพี่น้อง ตำเขียบหมู นี่ผักเฮาก็มีหลายอย่างเลยพี่น้อง ตัวนี้ก็มีบักแตงแหน่ หัวสิงไคแหน่ บักเขือแหน่ หอมแดง มะเขือเทศพี่น้อง ข้าวปุ้น ต้นหอม สามนี่ก็มีสลัด กะหล่ำพี่น้อง หอมลาบ หอมป้อม หอมบั่ว ผักชีพี่น้อง ผัก มา มา มากินพันปลานำกันพี่น้อง แซ่บๆ อุ้ย อากาศร้อนหลายพี่น้องเอ้ย ร้อนหลาย ช่วงนี้บ่ให้เว้าเลยเรื่องความร้อนเนาะ สาวลุงก็นั่งอยู่นี่ก็ยังร้อน เปิดพัดลมก็ร้อนพี่น้องเอ้ย สองมื้อมื้อนี้ร้อนอะแท้อะว่า จักสิกินข้าวกับหยังพี่น้อง ก็เลยว่าซื้ออันเมี่ยงปลามากินพันปลานี่พี่น้อง อากาศร้อนหลายเนาะพี่น้อง จะกินหยังจั่งสิแซ่บนะ เผ็ดบ่ บักเผ็ดนะพี่น้อง เผ็ดหน่วยบักใหญ่ คำบักใหญ่เลยพี่น้อง บ่ได้กินโดนละ สงกรานต์นี่ฝนสิตกบ่พี่น้องเนาะ ฝนตกแฮงบ่สงกรานต์ อากาศร้อนหลายพี่น้องเอ้ย ออกจากเฮือนนี่ โอ้ย ว่าร้อนๆ พันสลัดก็แซ่บ กะหล่ำก็แซ่บ บ้านไผก็ร้อนคือบ้านสาวลุงบ่พี่น้อง คือว่าพิลึกแท้ สองมื้อมานี่นะ คือว่าร้อนเอาแท้เอาว่าแท้ ลืมใส่ปลาพี่น้อง กะหล่ำ กินคำใหญ่ๆ แซ่บๆ นะพี่น้อง เมี่ยงปลาเผา ซื้อเป็นชุดพี่น้อง ซื้อเป็นชุดมา เขาเจ้ามีครบเบิดซุอย่าง มีเครื่องครบเบิด เครื่องพัน อันนี้มีดบาดมือพี่น้อง สะลุงบ่ได้ห่อไว้ จั่งว่าเฮ็ดมือจั่งซี้ แสบมือ มีดบาดมือ คำบักใหญ่ๆ พี่น้อง โอ้ย อิ่มแล้วพี่น้อง คำบักใหญ่ หกเจ็ดคำ อิ่มละ มีแต่คำบักใหญ่พี่น้อง ปลายังเหลืออยู่ แล้วก็เหลือเอาไว้ให้ลูกสาวกิน แล้วลุงก็ขอขอบใจเบิดซุผู้ซุคนเนาะ ที่เข้ามาให้กำลังใจบ่าวน้อยสาวลุง เอาไว้พ้อกันคลิปหน้า บ๊ายบาย ขอบใจ ขอบคุณค่ะ